రంగారెడ్డి జిల్లా చేరిలింగంపల్లి అసెంబ్లీ నియోజకవర్గ సీనియర్ భారత రాష్ట్ర సమితి పార్టీ నేత గొట్టిముక్కల పెద్ద భాస్కర్రావు పుట్టినరోజు వేడుకలు వెంకట్రావు నగర్ కాలనీలోని వారి నివాసంలో ఘనంగా జరిగాయి. బీఆర్ఎస్ నాయకులు గొట్టిముక్కల పెద్ద భాస్కర్రావు పుట్టినరోజు సందర్భంగా పలు పార్టీల రాజకీయ నాయకులు, స్నేహితులు, బంధుమిత్రులు, శ్రేయోభిలాషులు, పాత్రికేయులు పెద్ద ఎత్తున తరలివచ్చారు. శ్రేయోభిలాషుల మధ్య అంగరంగ వైభవంగా పుట్టినరోజు వేడుకలను మేళ తాళాల మధ్య కేక్ కట్ చేయించి పూలమాలలను వేసి పూల బొకేలు అందిస్తూ శాలువాలతో సత్కరించి పలు బహుమానాలు అందజేస్తూ ఘనంగా నిర్వహించారు. ఈ కార్యక్రమంలో స్థానిక ఎమ్మెల్యే, ఎమ్మెల్సీ, కార్పొరేటర్లు, రాజకీయ నాయకులు, మీడియా మిత్రులు, వివేకానంద డివిజన్, వెంకటేశ్వర్ నగర్ డివిజన్ ప్రజలు, బస్తీవాసులు, శేరిలింగంపల్లి అసెంబ్లీ నియోజకవర్గం నుంచి పెద్ద ఎత్తున తరలి రావడం జరిగింది. పార్టీ నేతలు మరియు శ్రేణులు తదితరులు పాల్గొని పుట్టినరోజు శుభాకాంక్షలను తెలియజేశారు.